เอาเลยครับผมต่อไปกันได้เลยนะฮะผมชอบฉากแบบนี้มากเลยไม่ฉากมันสวยนะผมชมมาหลายรอบแล้วเกมเนี้ยดูดิพรับพรับพรับแสงสีเสียงนึกว่าหมอลำเหมือนแบบอยู่ในไอ้รถบัมคาบัมอะไรเงี้ยที่ไปเต้นเนี่ยไม่เล่นหรอกไปเต้นอย่างเดียวThe central reservoir over there, straight into your gauntlet. I'll coordinate the convergence of the electrical beams via an application of a series of levers. Just tell me where to go. I'll trust you with the buttons and levers. Right over there. Kind of abusing my trust right now, Virgil. Hold on, Mr. Jesse. Just a few more seconds. Three.งานงอกของจริงว่ะฮอตแดนไหนได้พลังอะไรมาเปิดอันติป่ะตอนเนี้ยเชเดอร์ก็คือตีแรงขึ้นเหรอหรือว่าไงอัพตอนนี้อัพได้ไหมอ๋อมันอัพให้เองอัตโนมัติดีกว่าเออดีมาคราวนี้รู้สึกว่ามันจะชาร์จเองด้วยนะหุยเอาไปกิลรัวมาละตัวเก่งเยยเยยเยมาเก่งว่ะสวยงามแถมลูกซองอีกหนึ่งดอกโย
ในเรือแล้วเว้ยในเรือแล้วเว้ยอย่างมั่วเลยอื้มานี่อยากมานักใช่ไหมล่ะอยากมานักใช่ไหมเรียว14เลยยังโหดโอ้โหเกือบน็อกเอาเป็นไงพี่เก่งป่ะเวอร์จิลเก่งกว่าน้องแกดันเต้เปล่าทีม you and me Mr. Jesse with my brains and your that didn't come out right Rentier so glad to see Rentier all cried out from daddy's funeral made peace with the fact that you never told him how much you loved him oh wait เบื่อหน้าไอ้นี่ยังไง do any of that because William isn't dead instead you and your band of grade A chuckle futs let the leader of America's goddamn vampire hunting agency turn into a goddamn vampire Mr. Secretary sir if it weren't for director Rentier we never would have found Felicity and isn't that just fuckity great then I can assume you've got her severed head hidden behind your wiry dead ferret of a frame Secretary Harrow Dr. Blackwell I can't believe I'm saying this, but as of right now, you are the fucking director of the soon-to-be-renamed Rentier Institute, with all the perks and privileges entitled therein. But for now, I want you to lock these sons of bitches up for high treason. And after that, you're gonna squeeze every bit of vital information out of the tick that's currently inhabiting the carcass of William Rentier. And once you're done, apply your own damn protocols and put a bullet in its head like you should have done days ago. Are you having some sort of female moment? I fucking want this fucking done right fucking now! Would you allow me to present a counterproposal? You leave Calico right now and never come back, you lying, sweaty, lecherous, potty-mouthed, flatulent, ugly mustache creep! You ungrateful swine! You sure you want to dance that dance? President Cleveland will know all about this right here. We're having dinner after a sweet-ass musical premiere none of you were invited to because you don't matter! Jesus, I thought I'd shit myself. Amelia, that was... potty mouth? I'm about 90% adrenaline right now, Jesse, so maybe you save your critiques for when my legs stop shaking. พูดเร็วชิบหายไปหาพ่อดีกว่าป่ะอาการเป็นไงมั่งดีขึ้นไหมท้องชูวิลเลียมก่อนที่เราจะไปทอล์กเรามีอะไรให้เก็บหรือเปล่าวะไม่มีหรอกมั้งนอกจากจะไปอัพกรงอัพเกรดอะไรทางเบียร์ยักษ์แต่อัพกรงอัพเกรดอะไรนี่ก็ไม่ต้องจำเป็นแล้วเนี่ยเราก็ซื้อผ่านไอ้นี่ไปแล้วแต่มันดีที่ว่ามันรีเซ็ตได้แต่งใหม่ได้อะไรเงี้ยนี่ไงดีขึ้นดีขึ้น As you can see the region compound appears to have some unexpected positive side effectsแต่ยังแบบไม่ค่อยแข็งแรงยังเหยาะแย่เฮ้ I feel 20 years younger Jesse Get the Panzer wagon ready You and I are gonna find Felicity Just like the old ตอนหนุ่มๆนี่ก็ไม่น่าจะธรรมดาเหมือนกัน See how this thing with Harrow's gonna land Harrow Pah That two-bit tyrant could command his way out of an Oklahoma outhouse Yeah We sure he's all right. Well, from a purely virological standpoint, he should have turned days ago. ใครหัดใครกันแน่วันนี้ตาลุงนี่หัดเด็กแน่ๆเออ
Better than never. ไม่น่าจะให้เด็กครับ Gravener with all your silly worrying. Where the hell is Edgar? Old friend. I thought you were dead. Edgar went on something of a revenge ride. He tracked down Chester. ใครกันครับเนี่ยเพื่อนเก่า And that chatterbox might have some insight on Felicity's whereabouts. I knew that rat son of a bitch was too slippery to croak it. According to our sources, nowadays he dabbles in arms trafficking. Got himself a hideout in the mountains.Edgar snuck into the hills with a box of dynamite. If Gravener wants to get himself killed, let him have at it. This freeze is up for the matter at hand. Like hell it does. Whew, Edgar doesn't mess around. อ้าวแล้วมาจากทางไหนมาได้เมื่อกี้อยู่ดีๆมาก็หาย Shit, there's scattered everywhere. เอ้าเกือบแล้วแต่จริงๆมันคือจดหมายเฉยๆ I'm tired of putting my neck on the line for them. I barely made it out of that gathering alive thanks to those คราวนี้ต้องมีบวกอัปเกรด 3,000 กว่า 3,000 กว่านี่อัปเกรดยังไม่ได้หรอกน่าจะ 5,000 อัพอ่ะเอ้ามาแล้วสวัสดีโย่เฮ้ยโอ้ยเอาตัวนั้นก่อนเอาตัวนั้นก่อนสวยเอาหน่อยดิเอาหน่อยดิเอาหน่อยดิปาบคาวบอยสายเล็งเหรอพี่ผีสายเล็งเหรอ เข้าไปในนั้นเลยอุ้ยมาเรื่อยๆป่ะมานี่อุ้ยอุ้ยโอ้โหไม่ได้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 สวยได้เลือดแล้วได้เลือดแล้วป้าบมานี่อุ้ยเอาระเบิดไปกินเย้เยื้อสวยแม่นเหรอมันเขี้ยวแท้มันเขี้ยวแท้มันเขี้ยวแท้ใครหัวล้อใครวะเนี่ยอันนี้ป๊าบสวยเย้ไปต่อแบบไม่มีอะไรเกิดขึ้นมันมากถ้าเข้ามือแล้วจะแบบโคตรสุดยอดเลยครับพึ่ง194เอาวะก็ยังดีกว่าไม่ได้ร้อยกว่าอ่า199 yeah. ยังเหลือไอเทมอีกอันหนึ่งนะครับที่มันต้องกด O นะด้านขวามือที่มันล็อกอยู่ผมว่าเกมมันยังไม่ใกล้จบหรอก
อีกสัก3ชั่วโมงมั้ง2ชั่วโมง ไม่รู้เดาเอาเพราะนี่ก็โหหลาย EP แล้วนะถ้ารวมกันนี้ถ้าเกมนี้ฟาร์มได้คือแบบมันโหดเกินอะเขาบอกแม่นเย้จัดก่อนเลยจัดก่อนเลยเอาลูกซองไปด้วยเย้เฮ้ยไปรีโหลดรีโหลดยื้อเดี๋ยวเยอะสวยเนี่ยมาอย่าบังอย่าบังเอาไปหุ้ยบอกว่ามันแรงขึ้นเยอะอันนี้ติดหนืดมากตัวเดียวกันปะเนี่ยเหมือนคนละตัวลูกสองสวยเยอะน่าจะทำอย่างนี้ตั้งแต่ทีแรกงั้นมันก็ตายแล้วไหนปืนไฟหน่อยสิฟืดเผามันไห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 นเยี่ยมเย้เออสวยมาสิมาดิมาดิมีเลือดมีเลือดเยอะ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 อย่าไปหามันปาบจุดจบเลือดเหลือเยอะมากก้อนเลือดอ่ะไปไหนต่อร้อยเก้าเก้าร้อยสิบเก้าหมอกด่านนี้ไม่ค่อยเท่าไหร่นะยังไม่ถึงจุดที่มันสวยหรือเปล่าหมายถึงความสวยงามนะผมว่าน่าจะได้ไอเทมด่านนี้แหละผมว่าไอเทมที่3ที่4อะไรอ่ะตกลงไปจะตายไหม131ทำไมไม่313ปรับมาระเบิดภูเขาเผากระท่อมอ้าวทำไมมันนานจังYet another mine. ว้าตรงนี้ผมจำได้มันเป็นหินที่แบบเหยียบแล้วมันจะยุบ Need to find a way up. Man out. เออรีบต้องรีบเฮ้ยๆๆไม่ได้ไม่ได้ไม่ได้อันนี้ไปไงอ่ะตรงนี้ไปไม่ได้ก็ไม่ต้องไปทางนี้ปาบสวยเอ้ยตรงนี้ไม่มีอะไรให้เล็งเตรียมพร้อมวิ่ง
นี่ไงเย้ yeah. ส่วนตรงนี้ ไปไงวะเนี่ยไม่มีให้กระโดดอันนี้จมหมดว่ะไม่มีอันไหนที่มันไม่จมแต่ประเด็นคือผมจะไปเอาอันนี้ยังไงอ๋อไปได้เลยเหรอหรือเปล่านี่ไงปาบสวยสังเกตดูดีๆชอบสังเกตนะชอบเกมที่มันให้เราสังเกตมันดูลุ้นๆได้ของยากๆดีโอเคครับเปิร์กใหม่เปล่า 8,000 นะครับที่จะอัพได้นะเปิร์กใหม่อุ้ยน่าสนว่ะแต่เนี้ยคือต้องอัพก่อนสักอันหนึ่งป่ะสายมันอะอันนี้คืออะไรอะเฮ้ยแรงขึ้นอันนี้คือเลือดมันจะฮิวเองจัดไปเรามันสายป้องกันเอ้ยลืมโอ้ตกใจไปกระทั่งเสียงตัวเองไปเสียงหลงเลยเมื่อกี้นี่ไงของใหม่แน่แน่อ่ะอ้าวไม่ใช่แต่เป็นเปิร์กใหม่อ้าวแล้วอันนี้ไม่ได้เหรองงเฮ้ยอันนี้ไม่ได้เจ๋ยวันเต็ดประกาศจับเท่านั้นหรออันนี้ 9,400 ครับยิงสายฟ้าช็อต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 เป็นทีมเป็นหมู่ชิ่งด้านนั้นไปเอาของก่อนแล้วกันเย้หยิบสวยโอ้โหเงาน้ำอย่างสวยอ่ะงดงามอารามตางามแท้แลตะลึงได้เจอเธอครั้งหนึ่งเสน่ห์จึงได้จึงใจน้ำตกใช้ตุ๊ฟับแย่Where are you hiding, Chester boy? นี่ไงอันนี้ก็ถ้ำไม่ใช่เหรอของโอ้น่าจะให้ดีกว่านี้โอ้ให้น้อยเกินจานจะให้สักเบิร์กหนึ่งอะไรอย่างเงี้ยหน่อยเราจะลองเปลี่ยนชุดดูนะครับชุดเทาแล้วกันเป็นสีเทาหมดจะได้ไอ้นี่นะส่วนผ้าคลุมสีแดงแล้วกันEdgar, are you there? Shit. You're dead, man. มาแล้วมันยิงไกลว่ะเฮ้ยเย้ปาบป้อมปืนมันมาอีกแล้วเย้
ยเย้ยไอ้ปาบสวยไม่สนฆ่าอย่างเดียวปาบเออสวยแตกไหมไม่แตกหรอไม่แตกเฉยหรอหรือมันแตกแล้วมันค้างเราต้องไปดูเนี่ยออกปืนแตกแล้วแต่มันจะค้างอยู่โอ้ให้ก่อว่ะงานงอกแล้วกูทีนี้ ต้องมีอะไรสับติงแน่ๆบอกเลยมันต้องมีเหลืองแน่ๆหูสับปาบเป็นไงล่ะถีฆ่าละทีนี้โอ้โหนี่สินะปืนใหม่กดขวาแล้วก็ R 2เดี๋ยวแป๊บหนึ่งเดี๋ยวค่อยไปบวกเดี๋ยวค่อยไปบวกจดหมายไม่เอาไม่อ่านมอกงมอแกนอะไรล่ะเฮ้ยมอแกนจดหมายจากมอแกนเดดเลดดีเดนชั่นมาสาดเข้าไปสาดเข้าไปมามาอยากมาก็มาเออสวยเจ้าสะใจมากอย่างชอบโอเคปืนอย่างเยอะอ่ะไม่รู้จะแบกยังไงแบกได้เฉยไม่ธรรมดานะเนี่ยจริงพระเอกคนนี้เป็นเกมที่มันมากนะถ้าใช้จอยส่วนมากผมจะถนัดใช้จอยมากกว่านะถ้าไม่ใช่เป็นเกมแบบพวก COD พวกแบบ Call of Duty อะไรเงี้ยก็ต้องเล่นคีย์บอร์ดอยู่แล้วเล่นจอยนี่นี่อยู่แล้วมันเป็นเกม FPSต้องเล่นคีย์บอร์ดถ้าเล่นจอยนี่ไม่ทันแน่นอนแหละมาดิครับปึ๊บมาเอาใครก่อนดีไอ้นี่ก่อนแล้วกันเย้อุ้ยสวยไอตัวนี้บางๆไอตัวนี้บางๆเฮ้ยเฮ้ยเก็มาดิครับปาบดิครับทุกสองอัดเข้าให้เยอะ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 เย้ชิยิงไม่ทันมานี่ดิมานี่ดิมานี่ดิว้าไปไหนไปไหนมานี่ระเบิดไประเบิดง่วล็อกหลบอ่ะดึงสองเย้
สิมาสิโยมันจอบอยู่แล้วหรอYes. Yes. โอ้โห สาด สาด อยู่ไหน อืม เฮ้อ โดนเฉยว่ะไม่ไปเมื่อกี้ได้เปิดพอยต์เว้ย1อันโอเคอัพก่อนนี่อันนี้อัพเกรดอ๋อ 7,000 อัพได้อันนี้เนี่ยดูดเลือดหรอหรือยังไงไม่รู้แหละไม่มีตังอัพไม่มีเปิร์กอัพไม่มีตักแต่มีเปิร์กอันนึงซึ่งเปิดอันหนึ่งเนี่ยผมจะใช้ไปกับอะไรวะเนี่ยอันนี้คืออะไรวะกล่องสุ่มเหรออันนี้ก็ไม่ค่อยใช้นะเฮ้ย L1 โฮอัพน่าสนใจแต่เอานี้ก่อนก็ได้น่าจะแรงอยู่เหมือนกันฟืบอันนี้แล้วก็ลูกซองยิงมีกระตรงกระตุกนิดนึงขอเก็บของก่อนนะครับตรงนั้นมีที่เปิดประตูด้วยไอเวอร์จิ้วแน่เลยไม่มีใครอีกแล้วมากับเราเฮ้ยผิดคาดไปได้ไงวะมาเจอไอ้ดำเกิดอะไรขึ้นล่ะเพื่อนเฮ้ย Next time you go and die like that you better stay dead notedDamn you, Jess. Your horseplay's gonna get me killed one day. ดูท่าจะไม่ใช่เพื่อนธรรมดาเป็นคู่หูเลยแหละก็ไม่โกรธกันด้วย How about you make yourself useful? Okay.